บ้องใส่ก็มีปัญหาเธอลิงชิมหัวแค่โอ้ยก็การได้เกะตำรังโน่เหมือนจ้าอืมจังมันให้บ้องใส่ก็แตะตองมานั่งกับประกอบสมเชียมาสมเอเย่ปัญญากดอ่ะไปคลุนนะบ้องหรืออ่ะไปคลุนหมอแล้วก็ตะเซมานั่งกับแบบท่านนิ่งเข้มเส้นใส่เละก็ชุ่มเส้นใส่เละสมคายไอบีซีจูเข้มพองนิ่งเข้มเตอร์นิ่งเข้มบานกาจุ่มงื้อเข้าตำรังโน่เธอลิงชิมมาตัดปีดองอ่ะใช่แม่นว่าครับคือมาตัดดอกแต่ปีดองให้ปัจจุบันนั่งกอดกระโปรงแต่ควักคานถาวิกาในใบบรรทออยู่บรรทูอย่างแต่คือกอดจังรู้เรียนมีชีวิตบรรทออ่ะบ่งกอดจังเหมือนแตนให้นางไงไม่รู้ข้อแต่ไม่รู้ข้อแต่เหมือนแต่ดักสายที่นะบ่งกอดสายสายเลยเนาะปริมาตรจังบรรทาเอออายุมาเนี่ยไม่กอดเถิดตำรังโดมตั้งปั้นนั่งเหรอต้องมาเพย์นะบ่งเออทำไมเหมือนแตนปริมาตรเนาะจังบรรทาวีปะบ้าหัวไงการรู้นะจังบ่งผลให้เอบีซียังกอดดังท่าจูอย่างมั่นจ่อเจ้าแล้วกอดได้เหมือนตีเป็นนะกอดយើងអត់តាមបានសួរគាត់ប្រធានសាសាសួរគាត់លំអិនតិចមើលណោះព្រោះយើងអត់មានអាកម្មវិធីផ្សាយសប្បុរសធម៌អញ្ចឹងណាប្រិមិត្តតែក៏លោកប្រកាសតាម ABC ទៅខាងមន្ទីរពេទ្យណោះជាពិសេសពេទ្យរដ្ឋរបស់យើងឡំយ៉ងគាត់អាចថាគាត់អឡើយចាំមើលសួរគាត់បើគាត់នៅខាងពេទ្យរដ្ឋតើពេទ្យរដ្ឋគេអត់គិតលុយអីណាអីប្រិមិត្តអត់គិតតែគាត់ណាគាត់ត្រូវផ្លាស់ប្ដូរឈាមហ្នឹងហើយតែក៏សំខាន់គឺឈាមមកទឹកផ្លាស់ប្ដូរពីរដងអញ្ចឹងមកនេះថាកម្រិតមួយធ្ងន់ណាប្រិមិត្តហើយពាក់ព័ន្ធជាមួយតម្រងនោមនេះមិនលេងសើចទេបងប្អូនវានេះហ្នឹងចង់និយាយថាវាធ្ងន់ណាស់ឡំយ៉ងចា៎តែដល់ថ្នាក់លាងឈាមមកទឹកពីរដងហើយនេះគឺវាអត់ដល់ដំណាក់ការវាអត់នេះទេគឺវាអត់លក្ខណៈបែបត្រឡប់ក្រោយបានណាតែធ្វើម៉េចបើបងប្អូនស្រីគាត់ចង់រស់ហ៎ឃើញអត់បងស្អាតណាស្អាតនិយាយទៅស្អាតនេះស្ថានភាពបាននេះថាគាត់មិនទាន់មានបញ្ហាអីហើយក៏មានរូបភាពដែលគាត់កំពុងតែសម្រាប់ព្យាបាលនៅមន្ទីរពេទ្យណាកាត់សក់កាត់អីខ្ទេចខ្ទីអស់ហ្មងណាប្រិមិត្តនេះហើយយើងមើលដាក់ caption គាត់ទៅមើលស្រីបើយើងដាក់ caption បន្តិចកុំឲ្យប្រិមិត្តថាអើយើងចេះតាអានអញ្ចឹងណាព្រោះសំខាន់ដោយប្រិមិត្តដឹងស្រាប់ហើយប្រយ័ត្នប្រយែងយ៉ាងមែនតើណាបងប្អូនរឿងសុខភាពនេះមិនរឿងលេងសើចទេណាចា៎រឿងតម្រងនោមនេះវាអាចមានកត្តាច្រើនឡើងយកដែលធ្វើឲ្យយើងមានបញ្ហាហ្នឹងទី1វាពាក់ព័ន្ធជាមួយនឹងការប្រើប្រាស់ថ្នាំដោយគ្មានវេជ្ជបញ្ជាត្រឹមត្រូវទី2ពាក់ព័ន្ធជាមួយការញ៉ាំភេសជ្ជៈនេះអាភេសជ្ជៈដែលយើងញ៉ាំកំប៉ុងរាល់ថ្ងៃនេះផ្អែមអីហ្នឹងតែប៉ះពាល់ហ៎បងប្អូនអាកំប៉ុងពណ៌លឿងពណ៌ក្រហមពណ៌អីនេះណាវាសិតសឹងតែប៉ះពាល់ទេបងប្អូនណាវាសិតសឹងតែប៉ះពាល់ហើយខ្ញុំគិតថាបងប្អូនស្រីដល់ថ្នាក់មកលាងឈាមមកសប្តាហ៍ពីរដងនេះវាក៏មិនចាយលុយតិចដែរណាចា៎ដាក់រូបភាពគាត់ទេបងដាក់រូបភាពគាត់អស់លទ្ធភាពហ៎បងអញ្ចឹងមកថាមើលក្នុងរូបភាពគាត់គឺស្អាតនៅក្នុង profile តែប្រិមត្តទៅមើលអារូបភាពដែលគាត់កំពុងតែសម្រាប់ជាបានឥឡូវនៅមន្ទីរពេទ្យរុស្ស៊ីណាប្រិមិត្តបាទនៅមន្ទីរពេទ្យរុស្ស៊ីនេះបងប្អូនយើងមើលស្ថានភាពទៅណាជាគំរូមួយជារឿងមួយដែលចង់ឲ្យប្រិមិត្តយើងជៀសវាងណាព្រោះដឹងធ្វើម៉េចយើងដល់ដំណាក់កាលនេះយើងនឹងជួយយ៉ាងម៉េចឥឡូវយកចា៎វាមានតែលក្ខណៈបែបព្យាយាមធ្វើឲ្យអស់ពីសមត្ថភាពរស់បានប៉ុណ្ណាយកប៉ុណ្ណឹងព្រោះធម្មតាដល់ថ្នាក់លៀងឈាមហើយវាពិបាកបន្តិចបងប្អូនវេទនាណាឡំយ៉ងវេទនាបងខ្ញុំធ្លាប់មានបងស្រីចង់និយាយថាមើលសភាពដៃរបស់គាត់ទៅនេះប្រិមត្តឃើញហ៎លក្ខណៈបែបស្មាតោះនេះកាត់សក់កាត់អីឡើងខ្លីខ្ទេចខ្ទីអស់ដោយសារតែរឿងលៀងឈាមហ្នឹងឃើញហ៎ហើយមើលឧបករណ៍ទៅដឹងហ៎ឃើញអត់វេទនាណាបងប្អូនអើយណាចង់និយាយថាផ្លាស់សរៈដៃវាជាប់ដៅយ៉ាងខ្លាំងស្រាងត្រូវផ្លាស់ដូរឈាមចាឡំយ៉ងមានបងស្រីម្នាក់ហ្នឹងតែមូលហេតុដឹងដោយសារគេអត់គាត់ទុកបាត់ជើងតូចអឺអញ្ចឹងថាគាត់នៅអ្នកដឹកកោះកុងហ្នឹងហើយគាត់អង្គុយចាំយកសបត់ដូចបងប្អូនយើងនៅផ្លូវល្បឿនលឿនអញ្ចឹងណាបងគាត់ថាស្ពានកណ្ដឹងហ្នឹងហ្នឹងហ្នឹងយកលុយចាជីងចូលហ្នឹងចាហើយគាត់អត់ព្រមទៅបាត់ជើងតូចទៅទុបរហូតដល់មានបញ្ហាយកមានបញ្ហាធ្ងន់យកហ្មងហ្នឹងគឺបងប្អូននេះដូចបងគាត់ផ្លាស់ត្រូវផ្លាស់ដូរឈាមរហូតណាអាហ្នឹងដោយសារតែគ្រួសារគាត់មានលទ្ធភាពហ៎អាហ្នឹងគាត់ហោះទៅស្រុកគេបងប្អូនឥឡូវហ្នឹងគាត់នៅរស់ដល់រាល់ថ្ងៃទេគាត់ថាអត់មានលទ្ធភាពបើយើងអត់មានលុយយើងគិតមិនអានឹងវាប្របាយអើបងប្អូនអញ្ចឹងទី1អញ្ចឹងចង់ឲ្យប្រិមត្តយើងគិតពិចារណាមែនតើជាពិសេសអ្នកដែលគាត់ចូលចិត្តញ៉ាំភេសជ្ជៈពពុះផ្អែមណាបើអាចបានបន្ថយខ្លះទៅបងប្អូនណាបើអាចប្រឈប់បានគឺល្អហើយសួរថាភេសជ្ជៈអីបើអត់ឲ្យញ៉ាំភេសជ្ជៈផ្អែមទឹកសុទ្ធទឹកដាំពុះយើងហ្នឹងដងទឹកអីយើងបែបធម្មជាតិដងក៏យើងអត់អាចញ៉ាំរាល់ថ្ងៃបានដែរចាតែបើយកល្អហ្មងទឹកសុទ្ធអាកាឡូរីក៏វាអត់មានអាជាតិខ្លាញ់អីក៏វាអត់មាននិយាយទៅគឺវាទាំងអស់ហ្មងណាវាអត់ត្រូវការពេលរលាយអីទេហើយវាក៏ត្រូវការសំខាន់សម្រាប់រាងកាយរបស់យើងដែរតែបើសិនទៅយកអាភេសជ្ជៈផ្អែមផ្អែមជំនួសទឹកព្រោះឃើញច្រើនណាស់ឥឡូវនឹងព្រលឹមឡើងឃើញទៅធ្វើការឃើញនឹងយូរហើយអានេះអាណងណាអាពណ៌ខៀវពណ៌ក្រហមពណ៌លឿងនេះអឺតែក្រុមកាងាយយើងក៏ប្រកាសបានដែរបងពីមុនអត់បានម្នាក់ម្នាក់ឃើញចង់ដែរចង់បានថាហ្នឹងហើយចាដាក់កំហិតដាក់អីចឹងទៅបានម្នាក់ម្នាក់ក៏រៀងខ្លួនលេងមានទៅគឺអត់ហ្មងចាហើយមួយទៀតអ្នកដែលចូលចិត្តប្រើថ្នាំសម្រក់ចាថ្នាំសម្រក់ហ្នឹងក៏ធ្វើបាបខ្លាំងដែរណាអាព្រោះបងប្អូនខ្លះលួចទៅអូមកទឹកស្រក់3-4គីឡូហ្នឹងសបាយណាស់អូគេខំពឺតណាជាការលេបប្រកបអត់សុខចិត្តទៀតថែមពីគ្រាប់គាត់លើសដើមអឺដល់ពេលឈប់ញ៉ាំធាត់លើសដើមហើយសួរថាឆ្នាំនឹងមានបច្ចៈបញ្ជាត្រឹមត្រូវអត់ទទួលស្គាល់ពីក្រសួងសុខាភិបាលអត់ចាលេបសំលេបហ្នឹងហើយហ្នឹងហើយអញ្ចឹងបានថាពេលខ្លះអើយបងប្អូនឯងអាណិតខ្លួនឯងនឹងសុខភាព influencer គ្មានតម្រាផងហើយចុងក្រោយមានអីនេះឃើញដូចរូបភាពដែលយើងបានដាក់ live នេះប្រិមិត្តបាទលៀងឈាមមួយអាទិត្យពីរដងបើមានលទ្ធភាពអត់អីទេអាចរស់បានយូរតែសួរថាអាចរស់បានមួយជីវិតតទៅអើយអត់ទេវាប្រកាសជាអត់ទេចា
จังเถอะเธอไม่ตีมวยประชดบ้านกับประชดเธอบิดขมิ้นสำหรับนะชี้เชียงการเดี๋ยวยังกระปิดระบอบอาหารจะเรื่องระบอบอาหารได้ตรมตรึงนะเกย์อย่าบานกรบกรอนอันนั้นคือวิลออมพอดเลยให้การจะเรื่องระบอบอาหารหรือก็การกระระบอบอาหารประจำไงนี่คือละออมพอดเลยวิลออมเป็นทนายตบไอ้นะมาปีเลอร์เมย์ได้ช่วยยังสระแบบงี้ๆดิจะไปใส่หางยำแต่กับไอ้เคลียนใบกับไอ้นั่งพิพากษาดูจะรักหรือก็แลกกันแบบนี่มันเยอะก็ลำยองยำให้วิมีอารมณ์ทำไปยังเคลียนนี่วิวิวิเตอร์จะไปคลั่งมันดูยังไปถ่ายเคลียนอาหารได้ยังถ่ายยำคือใบเปิลไปปรักไปไงนึงไปเหลืองเงี้ยให้สุดาบอกยังทนายยำทนายนึงเต้เวทเฟอร์เอายังเคลียนแต่เปิดการสำหรับได้ตรมตรึงเหมือนสำหรับอัดเมียนเอายำไอ้นะใช่ยำแต่ก่อนคือสำคัญบ่าสำคัญใช่แต่ถ้าอัดคือมองปอนอัดไปตรงมองปมวยเนี่ยมองปมวยตื่นละโคตรดับไปพลื้อไว้เนี่ยนั่งอัดแบนแต่ก่อนถ้ายังอัดยำก่อนยำไปเหลืองเงี้ยนั่งยำมดมองปมวยบ่ายำปลายยำพลายเชยบางครั้งแล้วไงดับไปอาเวียช่วยกูมายังยำสัตย์ยังไงยังอัดยำระเบียบระบอบหาเวียสัตย์ถ่ายสัตย์ไอ้จังไงแต่มดมองปมวยอะมองปอนใช่ปมวยพอดนั่นคือแบบนั่งไงบางผลให้ยังใจแต่ตื่นแต่เปิดเป็นเมียนกับตาฉลาดโดยลำยองใหญ่เหมือนจังใช่ดมรังนมที่ท่าแต่ดมรังนมนั่งแม่นี่นะแต่วิบวัตรเราถนัดเลี้ยงชีมเลี้ยงไอ้นี่แม่นสวยเลยบางคนโดยแต่รองใหญ่เหมือนจังแบบยังเมียนลอยโอเคยังรู้บ้านอยู่แต่บริษัทยังอ่อนเมียนลอยวิอ่อนอายเยอะไปหมดป่ะวิแต่ตามหยาดทางการต่างไอ้เนี่ยให้เวแต่เนียนนะบางคนแต่สวยตั้งเนี่ยแต่เลี้ยงชีมเหมือนคลาสเพียบคุยนั่นเลือดแลกขนาดแบบฟองกาที่นั่นลำยองให้ดักออกซิเจนให้ตักซอยลักษณะแบบตื่นเตี้ยแต่เศร้าอีกในแค่ก้นหลบตื่นหมองอะนึกแปดจังงั้นให้เจงปีแปดมาเตี้ยตอนมันหมาในฉับดานตื่นเตี้ยโดยทัดสกุลเพียตื่นตรมจังตั้งแต่แปดโจชิมเตี้ยยัยตุกุมาเวทนีมองพ่อโอนใจเมื่อส่วนในติดไหมฮะนี่ชัดแล้วแต่พอทำไมแฉะมันกินทึกสายสายกัมพัชซิงแฉะก็มันจะชูกัมพัชตะเลงแฉนเป้เนี่ยเลี้ยงเชียมไม่ว่าอะไรตัวไหนนะเมื่อดาไม่เข้ามาว่าแล้วเฮ้ยแมนชาติเฮ้ยแมนอ๋อแต่บงแลเจอได้คือเซลล์ชั่วเฮ้ยโอ้เฮ้ยหนังเยอะบงแลเคเอียนกันเนี่ยเอียนควายเออเคเอียนควายเมื่อจังอย่าท่านย่ำได้ย่ำอ่อนเรื่องเรื่องฮะแม่เพราะตามเลยสลันเฮ้ยเหมือนเต้นเฮ้ยกันนะจ๊ะใช่ป่ะมาดามไม่กลัวดิเมื่อเฮ้ยก็ตามบังพ้องโอ้ยอันนี้ใครทำประเด็นกันเนี่ยไอ้บังพ้องก็ท้าเต้มีแต่จับร้านมือกดได้สักคนไม่จับร้านบอกน้ำเราแล้วก็แสดงแกมาเนี่ยตอนนี้ต้องโตกันตัวใหญ่ให้ไปมองน้ำเราเติมหน่อหมายเซอร์หน่อยกไปหมายเซอร์ก็ทำชีพประมงนะคอนเซอร์นะบ้านางไงจำเนียงทางกูกับไปกับบ้านโอเคสมาร์ทโต้ปริมาณดะรูปเตี้ยมาอ่อนดะรูปเตี้ยนะอะไรยังคุยช่วยเธอมาอย่างปริมาณพอเลยกอดกระปงได้สำหรับชีบ้านนู้นมันที่เปโรซีเนาะบ่ามันที่เปโรซีนั่งไอ้คลังของพอดได้ปริมาณแม่นอัดแล้วจุดนี้เซ็งเซ็งนั่นคือเปโรซีนั่งไอ้เนาะปริมาณแต่สำคัญอะไรนั่งกอดมาแต่กอดอัดเมียนเนี่ยได้บริจาคชีมไอ้ก้อนได้ก่อนไหมก็ไอเด็กกวาดส่งมาเยอะฮะปุ๋ยไอเสือเปิ้ลเหมือนสู้กวาดถ้าเถื่อการชิมรูโม่กับไม้กับแผลถ้ากือกวาดเถื่อการลุยแต่กวาดปัจจุบันดังถ้าเถื่อเพอวิธีน้ำแม่นบางกวาดนัดจะแตะโตมาการไปช่วยไอพีซีนั่นไงไอกับแผลถ้าอัดเมียนมาร้อยมาเรียกน้องครูนมองให้เบอร์ตามยายตะลุกอ้าให้มองลุกอ้าให้ยายตะลุกตรวบอ้าให้แต่ไม่เมื่อจังหือกวาดนั่งฮะเมื่อสมคลำซาก่อนติงมาอุ่นมองแอนคลำซาก่อนติงเมื่อเอาไปเป็นบทเรียนเด็กกวาดบานสนับไอพีซีนะแต่ยมกระทำเบอร์สันเยียบสังคมตาคลำซาเดี๋ยวยังบานแอนนี่ลือแต่ดอลแข่งบองประเทศมันตีไปโรซีนะบ้านก่อนอายเมื่อคลำซาในบ้านผัวเมื่อแต่คะแนนดีออกลัดตะเพียบแม่นแต่ไหนนั่งไงแต่ปัดก็ไม่ลัดตะเพียบจะโคตรอ่ะลิงยาลิงมองเนี่ยลิงมองนะใช่เนี่ยก่อนทางก่อนสุดสไลบองนิ่งขย่มเซียนใส่เละบ่าส้มแข็งบองเอบีซีจุยขย่มพองนิ่งขย่มบานแก้วจมือโคตรดำรังนมตะเลียงเชี่ยมวยอัดตะปีดองในปัจจุบันกลมปงคว้าถาบิกาดำใบบรรทออจีบดส้มแข็งเอบีซีเมตาอันนัดจุยขย่มพองนิ่งขย่มจังรูเรียนเมียนจีบดบรรทอนะปัจจุบันขยมสนะเนยแคดกันดาลสระสางหุ่มเปรย์กอยเนาะโอ้เนี่ยสางเยอะนี่ปริมาณป่ะนั่นไงจังยังแม่นจังเลยนะลุ่มตรอกติ๊กยังแม่นจังแต่จะบอกวิเชียร์มีอะไรติ๊กมองสำคัญแต่จะไปอัดเชียร์ที่ได้ใช่วิดุจจำยังไงวิดุจปะปูอ่านจังงื้อมาห้าที่จังไงลำหยองนะยังกลมดังทายจังใบจ้าปริมาณยังเนาะบาดใต้สักคำทาซามวยนี่หนึ่งอาช่วยปนใส่บ้านตัวใบจีบใบหน้ายังกระทับแปดบาดดอกได้แปดเท่าไอ้เกมมันตกกับยังและกันแบบเราหดดอกได้ขี้ช้อนสนับเลยมาสั่นอย่างไอ้ไอ้สังครูมาเนี่ยลำย้องอันนั้นคือเรื่องตีมวยแต่ก่อนเปียปอนในมวยการใจบีไอ้ยังเธอมาจ่อแต่เบอร์เชียร์เบอร์ไอ้ยังยังใจแต่ปากกาเราปริมดยังเตยเนาะแต่เบอร์เรื่องลอยแก่อันนั้นเอพีซีใหญ่ตามตรองมองยังอัดได้อัดได้เฟื่องกันไหลยังเตยปริมดนะแต่เบอร์ท่าเธอการเชียร์เอาปริมดยังก่อนช่วยอันนั้นยังไอ้ปากกาเราบ้านนะ
ทำมาสักพิสัยบ้านประมาณมาสักประดาพิสัยอย่างนั้นยังอาจจะประกาศเถอะเนาะบ่าเธอมาจะบังคับจังรู้ครับปริมาณบ่าตัวใบดอกดำหน้าการนั่งก็คณิจังรู้นะยังไม่ชอบมือดิสลามนั่งไงจังบันทานั่งไงเนาะแต่อย่างนั้นยังเรียนตุ่มดอกจันมุ่งเจ้าคือโพนใสบ้านดอกได้แปดนะทำยังนั่งไงเพศเสียแอบพวกเพศเสียไปแอบก็มีดักการในน้อมเลยสะบอกกับป้องนะปริมาณก็มีดักการในน้อมเอาเนี่ยนะคนที่เธอการเป็นเจงคำแรงเจงทำแบบปุ่นถ้าไงแล้วเยอะนั่งกุยเครื่องแต่เป็นสติเจงอาเมียนใบเยอะอาเมียนใบไอพองปวดนั่งคือยำแต่เนี่ยใบเยอะใบไอวีอัดไอ้เคยเนี่ยนะคนพาเธอการเบอร์สมน้องคนเลือกลีไซน์ไอ้บอกคนเมื่อก่อนเมียนไอ้นะก่อนยำเหมือนนั่งแต่เวียดไอ้ผู้เวียดเป็นเจงตามเยอะบอกก่อนมาใบเนี่ยใช่แต่เยอะเนี่ยแล้วก็นั่งก็สำคัญคือก็อยากน้องมาเส้นแต่เจ๊ให้สำคัญคือยามาไงสัตว์ปีกับปองเด็ดใช่ยังมายังเมื่อการนายนอนมาดูปะได้ยังไงพี่เฉินก็ได้ยังเลยสบอกประจำแต่ชั่วปะได้น้องไม่ค่อยสกปรกรู้ไม่ชั่วเออให้แต่ไปยังอัดสมัยโยเรื่องใจแต่นอนคือปืดปืดปืดเออให้ปงมาได้ครับนั่งใจแต่ตาเอ้ยบ่าโกนโตโตอัดใจนั่งปะเรียนอะไรคือพักกันไม่ยิ้มชั่วเออทำไปอีกโอ้ไม่เคยได้เคยได้ใช่จังมาทาเออเนาะไปครับบ่าสลายสกปรกเปรียบเหมือนกันกูนะบ่ากรมกรมใจแต่ตากรมใจแต่แล้วขณะท่าเออเอาแต่ชิ้นง่ายๆแต่ไอ้นั่งจะตัดเออเป๊ะๆนั่งบอลโอนเคยเนี้ยหลับแต่พอจังขอยมีแต่จังจังคำเงี้ยมาแข่งบอลใส่เป็นบอลสั้นจะไอ้เสร็จไปไอ้แผงควันตั้งอาจจะก่อนแต่ส้มก็ให้ทับบานไกลกรอหรือก็เมียนบานไกลกรอแต่ปัดบอลเมียนบานไกลกรอนั่งเก็บชีบาลอัดนี่นะก็อัดกันเลยนะบานไกลกรอไอ้สำคัญก็มีด้วยจีกับจับฉากดีกาชวนประจำแค่เจ็ดดอกแต่บ่เชี่ยมนั่งจะไอ้ปากแก่รอบบ้านทุกใบจีอย่างนั้นยังก็ทำปริมาณเอพีซีมันตกเอาเนี่ยแต่กระปงแต่จูบครัวบ้านจังให้มันปะด้าเลยยิ่งชื่อแจ่มมองดีมองกันในการมองมนต์ได้เคยเนี่ยใช่บ้านปากกามาปลายเคยเนี่ยมาเพลทมันโดยเฉยประมาณสักจะดับสักดับสักบ้านดับสักเคยเนี่ยบางคนจังบางท่านเคยเนี่ยแต่บางท่านเอายังปากกาโดนจมูกเอาปริมาณช่วยจมูกจีก้าอันนั้นเอพีซียังอัดได้เฟื่อยปริมาณนะอันนั้นส่งมาเชียร์สายพ่องยังส่งปัจจัยพิโกลกากลายนั่งแต่โดยน้องใหญ่เหมือนจังโดยยังก็มีตุ่มนกจัดมวยท่าปนใส่เหมือนในเตะคือปอนไซกับปองตัดสระในแปดยังแปดที่เศร้าโดยเปรียบดังสระไปแปดคือกลายเนี่ยก็ให้ท่าสังครูเนี่ยจะงื้อยังบัดซันอย่ากอดเมียนปังอย่าให้แหลกขนาดแบบทนงออันนั้นก็แปดมันตกไอ้กอดดอกท่าได้บายสระได้ลำย้อนนั่งยืนใหญ่กระสระติดติดจ่อไอ้นี่คือมันที่แปดหรือซีที่เศร้าบองปอนสกอเลยเนาะบ่าคือมันที่แปดได้สังครูอายุชีวิตไปชีพรอดไปยืนรอบรอยรอบปอนเนี่ยได้กอดตัวโยงในสภากรรมชีบาลเซมเซย์เนี่ยนะนั่งยังยังสังคมปนังนะเปรียบบ่ายยังก็สังคมทำเปรียบยืนกลายกลายเทียนนั่งเมียนกาปรองปัญญาแปะปอนจมูกกาตัวเทียนจมในอย่าห้าประจำทั้งไงยังนั่งคือเธอแต่ใจกระดบ่าใจประเปรียงกลมยำเปย์นะปลายเปย์ปลายเปย์จูเปย์ฮัลเปย์ยังนี่วิ่งสัตว์สังแต่ครูชนะแต่เราสกปรกเปลี่ยนกายบ่ายยังวิ่งอัตวันปราตกตัวระยะเปย์ใครเย่ตาระยะเปย์แบงแต่สู้ได้ปอนใส่มันเคยยังอายุประมาณยังเฉินมาพายชนะเชียงนั่งให้เธอเลี้ยงเชียงมาตัดปีดองนะบางคนนะยังไปขู่ชนะยังส่งปนังปริมาจึงเนาะยังส่งสำหรับสันได้จำจูคะแนนเหนือแกร่าอีกต่อเตี้ยบาร์สไลน์สกุลเพียบบาร์เกิดกูไปสกุลเพียบปริมาเถิดทำไมจำนายไปหัดปราณขนมบัตรง่ายบานสามสับแต่สายสับในตีนะบางคนนะบาร์การหัดปราณคือสำคัญนะไปเปรียบไปดูจิตนำตบบาร์ยังจังเบียกัดปะทอยกาได้ถ่วยเยอะนั่งสเต้คนนี้ได้สเต้เพื่อเชิญคืออาศัยบาร์หัดปราณใช่ปริมาไปเลยนะ